반야봉까지 왕복 2시간. 아, 왕복 4시간이네. 여기 보면 우리가 지금 노고단. 화살표 양쪽으로 된 게 왕복이고 시간이 1시간이잖아. 이건 일방으로 돼 있는데 1시간이잖아. 여기는 왕복 1시간. 그러니까 총 반야봉까지. 총 왕복 4시간 잡아야 되는데. 야, 그러면 만만치 않네. 우리 처음 계획대로 반야봉 가서 다시 임걸령 왔다가 피아골로 오는 거는 꽤 서둘러야 돼. 그렇구나. 우리가 그러니까 성삼제에서 노고단 여기서 노고단 정상 갔다가 다시 복귀해서 복귀 임걸령, 삼거리 노루목, 반야봉에서 다시 복귀하는 걸로. 다시 피아골로 이렇게 간다면. 근데 우리는 그러면 다시 오늘은 피아골보다는 그냥 성삼제로 가는 게 정상적일 것 같아. 이게 지금 우리가 노고단 정상을 갔다 왔는데 완전 정상하고 여기가 완전 딴 세상이네요. 이게 정상은 완전히 비교해야 되지. 여기는 그냥 안온한 느낌. 10분 거리인데, 그러니까 10분 거리인데 족인데 외계 갔다 온 다른 나라 갔다 온 느낌인데. 야, 이 겨울산이라는 게 이게 참 대단하네요. 이게 옷을 무조건 겨울 준비를 다 해야 돼, 산에. 그지? 그러네요. 이게 옷을 갖고 갈까 말까 이런 갈등을 좀 했었는데 이 갈등을 할 이유가 없네. 그냥 무조건 겨울 산행 준비해야 되네. 장갑도 얇아. 네, 맞아요. 손실이야. 맞아요. 이게 간지 없이 이게 뭐야 이게? 자, 우리는 이제 반야봉으로 출발! 출발.